నందికొట్కూరులో మొట్టమొదటిసారిగా వెలిసిన ఈ దోశ మన మనసుల్లో నాటుకుపోతుంది బాబాయ్. ఉదయాన్నే టిఫిన్ చేయడానికి వెళ్తే ఎప్పుడు ఆ పూరి ఇడ్లీ దోశ తప్ప మన నందికొట్కూరులో కొత్తగా ఏదీ లేదు అని అనుకునే లోపే మన మార్కెట్ లోకి కొత్త బ్రాండ్ వచ్చేసింది బాబాయ్. అదే ఈ మనపల్లె దోశ హోటల్లోని చికెన్ కీమా దోశ బాబాయ్. టేస్ట్ చూసాక నిద్రలు కూడా మరవలేని ఈ దోశ ప్రైస్ వచ్చేసి 90 రూపాయలతో మొదలు పెట్టారు. దోశ చాలా గమ్మత్తుకుంది బాబాయ్. అంతేకాక చికెన్ దమ్ బిర్యానీ కూడా ఇక్కడ దొరకడం మామూలే గానీ నందికొట్కూరులోనే దొరకని చికెన్ టిక్కా బిర్యానీ ఇప్పుడు మనపల్లె హోటల్లోనే దొరుకుతుంది బాబాయ్. దీంతో పాటు చీజ్ దోశ, నెయ్యి దోశ, రవ్వ దోశ, సెట్ దోశ కూడా ఉన్నాయి బాబాయ్. ఉదయం 6 నుంచి రాత్రి 9 వరకు టిఫిన్ ఎప్పుడైనా ఉంటుంది. మధ్యాహ్నం 12 నుంచి రాత్రి 9 వరకు బిర్యానీ కూడా ఉంటుంది బాబాయ్. అంతేకాక మన ఇంట్లో ఫంక్షన్స్ లేదా పార్టీ కోసం ఆర్డర్ బై ఫుడ్ ని కూడా సప్లై చేస్తారు బాబాయ్. నందికొట్కూరులో కొత్తగా ఏదైనా టేస్ట్ చేయాలనుకున్న వారు ఖచ్చితంగా మనపల్లె దోశకి విచ్చేయండి బాబాయ్. దీని లొకేషన్ వచ్చేసి మన పాత బస్ స్టాండ్ లో సంతగేట్ పక్కనే ఉంటుంది మనపల్లె దోశ. గమ్మత్తుగా వచ్చేయండి ఉదయాన్నే కీమా దోశ. Sampa mingurri.